ओम शांति। बाबा की 9 तारीख की मुरली। बाबा कहते, मीठे बच्चे, हर एक की नब्ज देख, हर एक की नब्ज देख, पहले उसे अल्फ का निश्चय कराओ, पहले उसे अल्फ का निश्चय कराओ। अल्फ माने अल्लाह, शिव बाबा। फिर आगे बढ़ो, फिर आगे बढ़ो। अल्फ के निश्चय बिना, अल्फ के निश्चय बिना ज्ञान देना टाइम वेस्ट करना है, टाइम वेस्ट करना है। प्रश्न, कौन सा मुख्य एक पुरुषार्थ, कौन सा मुख्य एक पुरुषार्थ स्कॉलरशिप लेने का अधिकारी बना देता है? कौन सा मुख्य एक पुरुषार्थ स्कॉलरशिप लेने का अधिकारी बना देता है कि पुरुषार्थ করলে বাবার থেকে স্কলারশিপ पावा যাবে स्पेशल? उत्तर, अंतर्मुखता का, अंतर्मुखता का। तुम्हें बहुत अंतर्मुखी रहना है, तुम्हें बहुत अंतर्मुखी रहना है। बाप तो है कल्याणकारी, बाप तो है कल्याणकारी, कल्याण के लिए ही राय देते हैं, कल्याण के लिए ही राय देते हैं। जो अंतर्मुखी योगी बच्चे हैं, जो अंतर्मुखी योगी बच्चे हैं, वो कभी देह अभिमान में आकर, वो कभी देह अभिमान में आकर रूसते व लड़ते नहीं, वो कभी देह अभिमान में आकर रूसते व लड़ते नहीं। उनकी चलन, उनकी चलन बड़ी रॉयल शानदार होती है, उनकी चलन बड़ी रॉयल शानदार होती है। बहुत थोड़ा बोलते हैं, बहुत थोड़ा बोलते हैं। यज्ञ सर्विस में रुचि रखते हैं, यज्ञ सर्विस में रुचि रखते हैं। वो ज्ञान की ज़्यादा तिक तिक नहीं करते, वो ज्ञान की ज़्यादा तिक तिक नहीं करते। याद में रहकर सर्विस करते हैं, याद में रहकर सर्विस करते हैं। तो बाबा आज के अंतर्मुखी থাকার জন্যে আর বাবার ইয়াদে সেবা করার জন্যে বলেছে, তাই না? বাবা বলছেন জাস্তি টিকটিকে যাবে না, মানে তর্কতে যাবে না। ओम शांति। अक्सर करके देखा जाता है प्रदर्शनी सर्विस के समाचार भी आते हैं, तो मूल बात जो बाप के पहचान की है उस पर पूरा निश्चय न बिठाने से बाकी जो कुछ समझाते रहते हैं वो कोई की बुद्धि में बैठना मुश्किल है। भल अच्छा अच्छा कहते हैं परंतु बाप की पहचान नहीं, पहले तो बाप की पहचान हो, তাই না? বাবা বলছেন যতক্ষণ প্রদর্শনীতে আগে তো আত্মার পরিচয় দেব, না হলে নিজেকে না জানলে বাপকে জানবে কি করে? আগে আত্মার পরিচয় দেব, তারপরে সর্বপ্রথম সংস্থার পরিচয়, তারপরে আত্মার পরিচয়, তারপরে বাবার পরিচয়। আর বাবার পরিচয় না দিলে বাবা বলছেন তাহলে জ্ঞান, সৃষ্টিচক্র, কল্পবৃক্ষ কি বুঝবে তারা, তাই না?
তো জ্ঞান দিতে হবে আগে এই দুটো কমন, নিজের পরিচয়, বাবার পরিচয়। तो बाप के महावाक्य हैं, मुझे याद करो, मैं ही पतित पावन हूँ। मुझे याद करने से तुम पतित से पावन बन जाएंगे। यह है मुख्य बात। भगवान एक है, वही पतित पावन है, ज्ञान का सागर, सुख का सागर है, वही ऊंचे ते ऊंच है। यह निश्चय हो जाए तो फिर भक्ति मार्ग के जो शास्त्र, वेद अथवा गीता भागवत है वह खंडन हो जाए। भगवान तो खुद कहते हैं, यह मैंने नहीं सुनाया है, मेरा ज्ञान शास्त्रों में नहीं है। শিব বাবা বলছেন শাস্ত্রকে লিখেছে মানুষেরা, লিখেছে, শাস্ত্রে দেওয়া জ্ঞান আমার দেওয়া জ্ঞান নয়। मैं तो ज्ञान दे सदगति करके चला जाता हूँ, फिर यह ज्ञान प्राय लोप हो जाता है। বাবা জ্ঞান শোনায়, বাচ্চাদেরকে তৈরি করে, তারপরে কি হয়, দুনিয়া বিনাশ হয়ে যায়। তো দুনিয়া বিনাশ হয়ে গেলে আর বাবার দেওয়া জ্ঞান কে দিল, কি দিল, কি বলেছিল, সব তো হারিয়ে গেল। আর সত্যযুগে গিয়ে বাবা অনেকবার বলে না, জ্ঞানের কিছুই মনে থাকবে না, বাবা পর্যন্ত মনে থাকবে না। তাহলে আর কি মনে থাকলো? দুটো যুগের পরে যখন শাস্ত্র লিখলো, তাহলে কি আর মনে থাকবে তখন? तो बाबा बोलचेन फिर यह ज्ञान प्राय लोप हो जाता है। ज्ञान की प्रारब्ध पूरी होने के बाद फिर भक्ति मार्ग शुरू होता है। जब बाप का निश्चय बैठे तो समझे भगवानुवाच, यह भक्ति मार्ग के शास्त्र हैं। ज्ञान और भक्ति आधा आधा चलती है। भगवान जब आते हैं तो अपना परिचय देते हैं। मैं कहता हूँ 5000 वर्ष का कल्प है, मैं तो ब्रह्मा मुख से समझा रहा हूँ। तो पहली मुख्य बात बुद्धि में बिठानी है कि भगवान कौन है, তাই না? তো বাবা বলছেন যাকে বোঝাবে ভগবান কে আছে বোঝাতে, ওটা একদম জরুরি, তাই না? यह बात जब तक बुद्धि में नहीं बैठी है तब तक और कुछ भी समझाने से कुछ असर नहीं होगा। सारी मेहनत इस बात में है, बाप आते हैं कब्र से जगाने, তাই না? ওই জন্যে দেখবে খ্রিস্টান মুসলমান ধর্মের আদি পিতা তো একই না। তো তিনি কি বলে গেছেন, কব্র দাখিলকে সে গড এসে জাগাবে আর তার বিচার হবে সে কি করেছে, তাই না? ওই জন্যে ওরা পুনর্জন্মে তো বিশ্বাস করে না। ওরা কি করে, সব কবরগুলোকে ভালো ভালো সাজিয়ে রাখে, প্রত্যেক বছর ফুল চড়ায়, কেননা ওরা ভাবে ও এখানে আছে। আর কখন উঠবে, যখন ভগবান আসবে, সে তুলবে, তার বিচার করবে। তো বাবা বলছেন বাপ আতে হ্যাঁ কবরে সে জাগানে, তো থোড়ি না ওই মাটির কবর থেকে বাবা জাগাবে, তাই না? সে তো দেহ অভিমানের মাটিতে, যে আমরা পুরো সেই শতপ্রধান দেব প্রতিমা, তার উপরে দেহ অভিমানের সব লেয়ার পড়ে গেছে, একদম মাটিতে ঢুকে একদম কালো হয়ে গেছে, সেই থেকে বাবা জাগাবে, তাই না? স্থূল হাড় মাংসকে জাগিয়ে কি করবে? সে তো হয়তো কত বছরে ভগবান আসবে, তার হয়তো হাড় মাংস কিছুই বেঁচে থাকবে না, তো কি জাগবে সে? तो बाबा बोलছেন सारी मेहनत इस बात में है, तो शास्त्र आदि पढ़ने से तो नहीं जगेंगे। परम आत्मा है ज्योति स्वरूप, तो उनके बच्चे भी ज्योति स्वरूप हैं। तो কাকে জাগাবে বাবা? শরীরকে জাগাবে না। কবরে পড়ে আছে আত্মা, দেহ অভিমানের মাটির কবরে, সেখান থেকে জাগাবে বাবা, জ্যোতি জাগাবে, আত্মার জ্যোতি জাগাবে। परंतु तुम बच्चों की आत्मा पतित बनी है, जिस कारण ज्योति बुझ गई है, तमो प्रधान हो गए हैं। पहले पहले बाप का परिचय न देने से फिर जो भी मेहनत करते हैं, ओपिनियन आदि लिखाते हैं, वो कुछ काम का नहीं रहता, इसीलिए सर्विस होती नहीं है। निश्चय हो तो समझें, बरोबर ब्रह्मा द्वारा ज्ञान दे रहे हैं। मनुष्य ब्रह्मा को देख कितना मूंझते हैं, क्योंकि बाप की पहचान नहीं है। तुम सब जानते हो भक्ति मार्ग अब पास हो गया है,
कलयुग में है भक्ति मार्ग और अब संगम पर है জ্ঞান মার্গ, তাই না? বাবা কালকেই বলছিল 3 রাস্তার মোড়ে আছি। এবার ভক্তি মার্গ থেকে বেরিয়ে এসেছি, এবার জ্ঞান মার্গে পা দিয়েছি। हम संगम युगी हैं, राजयोग सीख रहे हैं, दैवी गुण धारण करते हैं नई दुनिया के लिए। পুরুষার্থ হচ্ছে তো দৈবী গুণ ধারণ করার, না অবগুণ ধারণ করার পুরুষার্থ হচ্ছে? কি পুরুষার্থ চলছে? बाबा बोलছেন जो संगम युग पर नहीं वो दिन प्रतिदिन तमो प्रधान बनते ही जाते हैं। कलिजुगी दुनिया যারা সঙ্গম যুগকে জানে না তারা দিন প্রতিদিন কি হয়ে যাচ্ছে? আরও খারাপ থেকে খারাপ হয়ে যাচ্ছে। उस तरफ तमो प्रधानता बढ़ती जाती है, इस तरफ तुम्हारा संगम युग पूरा होता जा रहा है। তাই না? দুনিয়াতে তো খারাপই বাড়ছে, কিন্তু বাবার বাচ্চাদের মধ্যে তার কাছে তো সময়ই কম, সে তো সঙ্গম যুগ শেষ হয়ে যাচ্ছে। এখনও যদি ঠিকঠাক হব না, দৈবী গুণ ধারণ করব না, তাহলে আর কবে করব? बाबा बोलছেন यह समझने की बातें हैं ना, समझाने वाले भी नंबरवार हैं। बाबा रोज पुरुषार्थ कराते हैं, निश्चय बुद्धि विजयंती। बच्चों में टिक टिक करने की आदत बहुत है, তাই না? বাবা বলছেন অনেক বাচ্চাগুলোর তর্ক করার খুব বাজে অভ্যাস আছে। बाप को याद करते ही नहीं, याद करना बड़ा कठिन है। बाप को याद करना छोड़ अपनी ही टिक टिक শোনাতে रहते हैं, তাই না? বাবার ইয়াদ করে না, উল্টো নিজেরই জ্ঞান বলতে থাকে, তাই না? নিজের মতন করে। तो बाबा कहते बाप को याद करना छोड़ अपनी ही टिक टिक सुनाते रहते हैं। बाप के निश्चय बिगर और चित्रों तरफ बढ़ना नहीं चाहिए, তাই না? বাবা বলছেন প্রদর্শনীতে, তাই না? আত্মা তো ঠিক আছে, লোকে মেনে নেয়, কিন্তু পরমাত্মার চিত্র যখন আসে তখন মানতে চায় না, তর্ক করে টিক টিক করতে থাকে, তর্ক করতে থাকে। বাবা বলছেন কিন্তু যতক্ষণ পরমাত্মা বুঝিয়ে না দেবে, মেনে না নেবে, অতক্ষণ তুমি আগে বাড়বে না, তাই না? কেননা সে আর বুঝবে না। আর যদি সে পরমাত্মাতেই তর্ক করলো, বুঝতেই চাইছে না, তখন কি করব? বাবা তো বলে দিল আগে বাড়বে না, তো কি করব? তো সোজা বলো আমি না এত কিছু বোঝাতে পারছি না, তোমরা সেন্টারে আসো, তাই না? দিদিরা বুঝিয়ে দেবে। কিন্তু বাবা বলছেন যতক্ষণ না সে পরমাত্মাকে চিনল অতক্ষণ আর আগে বেড়ে লাভ নেই। तो निश्चय नहीं तो कुछ भी समझेंगे नहीं, अल्प का निश्चय नहीं तो बाकी बेते में जाना टाइम वेस्ट करना है, তাই না? সৃষ্টিচক্র, কল্পবৃক্ষ, সিঁড়িচিত্র এইগুলো কিসের জন্য? বাদশাহীর জন্য, তাই না? বর্ষার জন্য। তো ভগবানকেই চিনল না, তো ভগবান কি বর্ষা দেবে সেটা কি করে জানবে? আর রাজ্যটা, অষ্টশক্তির চিত্রটা কিসের জন্য? যে বর্ষা পাবার উপায়। এবার বাবাকেই চিনল না, তো বাবার বর্ষাকে কি বুঝতে আর পারবে? আর উপায়ের দিকেই বা কী করে যাবে, তাই না? ওই জন্যে বাবা বলছেন अल्प का निश्चय नहीं तो बाकी बेते में जाना टाइम वेस्ट करना है। किसी की नब्ज को जानते नहीं, ओपनिंग करने वाले को भी पहले बाप का परिचय देना है। यह है ऊंचे ते ऊंच बाप ज्ञान का सागर। बाप यह ज्ञान अभी देते हैं, सतयुग में इस ज्ञान की दरकार नहीं रहती, पीछे शुरू होती है भक्ति। बाप कहते हैं जब मेरी निंदा पूरी होने का समय होता है तब मैं आता हूँ, তাই না? ভক্তি মার্গে আমরা অনেক ভগবানের নামে উল্টো পাল্টা গল্প বানাই, অনেক নিন্দা থাকে তার মধ্যে, তাই না? সব দেবী দেবতার স্টোরিতে সব বিকার বিকৃতি দেখানো থাকে। বাবা বলছেন এইগুলো আমার নিন্দা। যখন আমার নিন্দা করা কমপ্লিট হয় তখন আমি আসি বিচার করব। এবার आधा कल्प उन्हों को निंदा करनी ही है, जिनकी भी पूजा करते অকুপেশন का पता नहीं। বাবা বলছেন একদিকে পুজোও করবে আবার একদিকে নিন্দাও করবে, তাই না?
तुम बच्चे बैठ समझाते हो, परंतु खुद का ही बाबा से योग नहीं, तो औरों को क्या समझा सकेंगे, তাই না? তো বাবা বলছেন প্রদর্শনী বোঝাবে, তো যোগের স্থিতি খুব জরুরি। নিজের বাবার সঙ্গে কানেকশন নেই, আর অন্যের কানেকশন বাবার সঙ্গে জুড়াবো কি করে, তাই না? तो भल शिव बाबा कहते हैं, परंतु योग में बिल्कुल रहते नहीं, तो विकर्म भी विनाश नहीं होते, धारणा नहीं होती, তাই না? বাবার বাচ্চা হয়ে যদি বাবার ইয়াদে থাকি না, তো বিকর্মও বিনাশ হবে না, আর জ্ঞানের ধারণাও হবে না। मुख्य बात है एक बाप को याद करना, जो बच्चे ज्ञानी तो आत्मा के साथ साथ योगी नहीं बनते, उनमें देह अभिमान का अंश जरूर होगा। कि बोलो बाबा जे शुधु ज्ञान शुनबे शोनाबे किन्तु बाबार संगे जोग नहीं, तो बाबा बोलছেন तार काछे देह अभिमान थाकबेई थाकबे। योग के बिगर समझाना कोई काम का नहीं, फिर देह अभिमान में आकर किसी न किसी को तंग करते रहेंगे, তাই না? দেহ অভিমান আসলে কি হবে? একে অপরকে দুঃখ দিতে থাকবে। बच्चे भाषण अच्छा करते हैं तो समझते हैं हम ज्ञानी तो आत्मा हैं। बाप कहते हैं ज्ञानी तो आत्मा तो हो, परंतु योग कम है, योग पर पुरुषार्थ बहुत कम है, তাই না? বাবা বলছেন তুমি জ্ঞানের সেবাও ভালো করতে পারো, কিন্তু যোগের টপিকে কেমন আছো সেটা বাবা যাচাই করবে। बाप कितना समझाते हैं, चार्ट रखो, मुख्य है योग की बात। बच्चों में ज्ञान के समझाने का शौक तो है, लेकिन योग नहीं है, तो योग बिगर विकर्म विनाश नहीं होंगे, फिर पद क्या पाएंगे? योग में तो बहुत बच्चे फेल हैं, তাই না? বাবা বলছে জ্ঞানও শুনবে, আবার সেবাও করে নেবে, কিন্তু যোগে কমজোর, তাই ধারণাও হবে না। समझते हैं हम 100% हैं, परंतु बाबा कहते हैं 2% है, তাই না? অনেক বাবার বাচ্চাগুলো ভাবে আমি তো সারা দিন বাবার ইয়াদে থাকি 100%, তাই না? বাবা বলছে 2% থাকো। तो बाबा खुद बतलाते हैं भोजन खाते समय याद में रहता हूँ, फिर भूल जाता हूँ, তাই না? ব্রহ্মা বাবা নিজে বলছে খেতে খেতে বাবাকে ভুলে যায়, তাই না? আর অনেক বাচ্চারা থাকে খাবার খেতে খেতে গল্পই চলতে থাকে, बाबर याद तो थकबे ना। तो स्नान करता हूँ तो भी बाबा को याद करता हूँ, भल उनका बच्चा हूँ फिर भी याद भूल जाती है। समझते हो यह तो नंबर 1 में जाने वाला है, जरूर ज्ञान और योग ठीक होगा। फिर भी बाबा कहते हैं योग में बहुत मेहनत है, ट्रायल करके देखो फिर अनुभव सुनाओ। समझो दर्जी कपड़ा सिलाई करते हैं तो देखना चाहिए बाबा की याद में रहता हूँ, তাই না? যদি কেউ সেলাই করে বাবা বলছেন চেকিং করো বাবার ইয়াদে আছি, তো শুধু সেলাইয়ের তো কথা না, যার যেটা কর্মক্ষেত্র যে যেই কর্ম করে সারাদিন, তো নিজেকে জিজ্ঞাসা করতে হবে আমি বাবার ইয়াদে থাকি। बहुत मीठा माशूक है, उनको जितना याद करेंगे तो हमारे विकर्म विनाश होंगे, हम सतो प्रधान बन जाएंगे। अपने को देखें हम कितना समय याद में रहता हूँ। आज के पूरा मूल्य शुद्ध बाबा याद चेकिंग करो को तो बाबर यादें था कि बाबा को रिजल्ट बतानी चाहिए, याद में रहने से कल्याण होगा, তাই না? বাবার याद नहीं तो কোনো গন্ডগোল হবেই। তো বাবার याद থাকলে তোমার উন্নতি হতে থাকবে, কল্যাণ হতে থাকবে। बाकी जास्ती समझाने से कल्याण नहीं होगा। समझते कुछ नहीं है, अल्प बिगर काम कैसे चलेगा। एक अल्प का पता नहीं, बाकी तो बिंदी बिंदी हो जाती। अल्प के साथ बिंदी देने से फायदा होता है। योग नहीं तो सारा दिन टाइम वेस्ट
करते रहते। बाप को तो तरस पड़ता है, यह क्या पद पाएंगे, तकदीर में नहीं है तो बाप भी क्या करे, তাই না? কাজের মধ্যে যদি বাবার ইয়াদ থাকে না, তো বাবা বলছেন এর তো ভাগ্যটা ঠিকঠাক মনে হচ্ছে না, বাবা কি করতে পারবে, কি আধারে ওর ভাগ্য লিখবে। तो बाप तो घड़ी घड़ी समझाते हैं, दैवी गुण अच्छे रखो, बाप की याद में रहो, তাই না? বাবা ঘড়ি ঘড়ি বোঝাচ্ছে, বারবার বোঝাচ্ছে। কি বোঝাচ্ছে? দিব্য গুণের উপরে কাজ করো, তাই না? আজকে যেরকম কোন গুণের উপরে কাজ করতে বলল বাবা? কোন গুণের উপরে? অন্তর্মুখতা, তাই না? তো এই দিব্য গুণের উপরে আজকে বাবা কাজ করতে বলল। তো বাবা বলছেন दैवी गुण अच्छे रखो, बाप की याद में रहो, তাই না? তো দিব্য গুণ পাতাটাকে ধরে নিজেকে জিজ্ঞাসা করব আজকে কি কি দিব্য গুণ আছে আমার কাছে, তাই না? আর কতটা আছে, কতটা বাকি। বাবা যেরকম বলে দিল না, বাচ্চা ভাবছে আমি 100%, আর বাবা কি বলছে, তুমি তো 2%, তাই না? তো আজকে মার্কস দেবে দিব্য গুণের পাতাটা ধরে। কোন গুণে কত মার্কস নিজেকে দেব, তাতেই বুঝে যাব যে আমি এতদিনে কি পুরুষার্থ করলাম। बाबा बोलছেন दैवी गुण अच्छे रखो, बाप की याद में रहो, याद बहुत ज़रूरी है, তাই না? বাবা বলছেন ভুলে যাবে না, বাবার ইয়াদে কাজ করবে, এটা খুব জরুরি। याद से लब होगा तब ही श्रीमत पर चल सकेंगे, তাই না? বাবার সঙ্গে গল্প করার প্র্যাকটিস নেই, তাই না? তো সে কি করতে থাকবে? মন বুদ্ধি ভটকাতে থাকবে। বাবা আমার নিজের না, তো সে লোকের কাছে ভটকাতে থাকবে, তাই না? কার কাছে মনের কথা বলবো, কার কাছে মনের কথা বলবো, তার লোক দরকার পড়বে, তাই না? কিন্তু যে বাবাকে সখা বানিয়েছে, বাবাই তাকে গাইড করবে, তার লোকের প্রয়োজন পড়বে না। তো याद से लब होगा तब ही श्रीमत पर चल सकेंगे, আর বাবা যে গাইড দেবে, সঠিক পরামর্শ দেবে। प्रजा तो ढेर बननी है, तुम यहाँ आए ही हो यह लक्ष्मी नारायण बनने, इसमें मेहनत है, भल स्वर्ग में जाएंगे परंतु सजाएं खाकर, फिर पिछाड़ी में आकर पद पाएंगे थोड़ा सा, তাই না? বাবা বলছেন যদি পানিশমেন্ট খেয়ে উপরে যাই তো লক্ষ্মী নারায়ণগুলোর সিট তো কভার হয়ে গেল, তাই না? তো বচা খুচা সিট পাবে, কেননা ধর্মরাজ আটকালো তো ওর তো টাইম লেগে গেল না, আগে থেকে সব গেট খুলে গেছে, সব গিয়ে সিট কভার হয়ে গেছে। बाबा तो सब बच्चों को जानते हैं ना, जो बच्चे योग में कच्चे हैं वो देह अभिमान में आकर रुसते और लड़ते झगड़ते रहेंगे, তাই না? বাবা বলছেন যে বাচ্চাগুলো যোগে ঠিকঠাক নেই, কাঁচা আছে, তাদের লক্ষণ কেমন থাকবে? বাবা বলছেন দেহ অভিমান থাকবে, রুসতে হ্যাঁ মানে অভিমান করবে, রুঠবে, তাই না? কি বলে বাংলাতে রুসতে হ্যাঁ শব্দ মানে কি? অভিমানই তো, অভিমান করবে। লড়তে ঝগড়তে रहेंगे, লড়াই ঝগড়া করবে। तो बाबा बोलছেন जो पक्के योगी हैं उनकी चलन बड़ी रॉयल शानदार होगी, যে সত্যিকারে বাবার ইয়াদে থাকে তার কি লক্ষণ থাকবে? রয়্যাল হবে, তার কথা ভাষা চাল চলন শানদার হবে, দেখে মন জয় হয়ে যাবে, তাই না? শানদার হবে। বহুত থোড়া বলেঙ্গে, তাই না? ওরা কোথায় গিয়ে তর্কের মধ্যে ঢুকবে না, তাই না? খুব অল্প কথা বলবে তারা। यज्ञ सर्विस में भी रुचि रहेगी, আর যজ্ঞ সেবাতে इंटरेस्ट থাকবে। यज्ञ सर्विस में हड्डियाँ भी चली जाएं, ऐसे ऐसे कोई हैं भी, परंतु बाबा कहते याद में जास्ती रहो तो बाप से लब होगा, তাই না? আজকে বাবা বারবার বলছেন বাবার কাছে ভালোবাসা থাকবে না তো দিব্য গুণের ধারণাও হবে না, তাই না? तो और खुशी में
रहेंगे, তাই না? বাবার ইয়াদে থাকবে তো আরেক লক্ষণ কি হবে? খুশিতে থাকবে। बाप कहते हैं मैं भारत खंड में ही आता हूँ, भारत को ही आकर ऊंचा बनाता हूँ। सतयुग में तुम विश्व के मालिक थे, सदगति में थे, फिर दुर्गति किसने की? रावण ने। कब शुरू हुई? द्वापर से। आधा कल्प के लिए सदगति 1 सेकंड में पाते हो, 21 जन्मों का वर्षा पा लेते हो। तो जब भी कोई अच्छा आदमी आए तो पहले पहले उनको बाप का परिचय दो। बाप कहते हैं बच्चे, इस ज्ञान से तुम्हारी सदगति होगी। तुम बच्चे जानते हो यह ड्रामा चल रहा है सेकंड बाई सेकंड। यह बुद्धि में याद रहे तो भी तुम अच्छी रीति স্থির रहेंगे, তাই না? বাবা বলছেন যদি ড্রামার নলেজও পাক্কা আছে তাহলেও বুদ্ধি এদিক ওদিক হবে না, বুদ্ধি স্থির থাকবে। ড্রামার উপরে প্রশ্ন আসবে না তো বুদ্ধি অটোমেটিক স্থির থাকবেই। ড্রামা বিন্দু বাবা বলেছে না, 3টে বিন্দু, आत्मा बिंदु, शिव बाबा बिंदु, ड्रामा बिंदु। यहाँ बैठे हो तो भी बुद्धि में रहे यह सृष्टि चक्र जो मुआफिक कैसे फिरता रहता है, सेकंड सेकंड टिक टिक होती रहती है। ड्रामा अनुसार ही सारा पाठ बज रहा है, 1 सेकंड पास हुआ खत्म, रोल होता जाता है, তাই না? ড্রামাতে যা ঘটনা ঘটে গেল বাবা বলছেন রিল গুটিয়ে গেল, তাই না? রেকর্ডিং হয়ে গেল, তাই না? রেজিস্টারে দাগ लेगे गल, तो रोल होता जाता है, बहुत आहिस्ते आहिस्ते फिरता है। यह है बेहद का ड्रामा। बूढ़े आदि जो हैं उनकी बुद्धि में यह बातें बैठ न सके, ज्ञान भी बैठ न सके, योग भी नहीं, फिर भी बच्चे तो हैं। हाँ, सर्विस करने वालों का पद ऊंचा है, তাই না? বাবার কাছে যোগ নেই তাও বাবার বাচ্চা আছে, তাই না? যেরকম দেখানো হয়েছে না, শিব বাবার 2টো বাচ্চা, গণেশ আছে, বাবার কাছে কাছে থাকে, সবসময় কাছে কোলেই বসে থাকে, বাবার হৃদয়ে জয় করে বসে থাকে। আর কার্তিক বাচ্চা আছে, সে সারাক্ষণ যাত্রার মধ্যে, মানে বুদ্ধি সারাক্ষণ বাইরে ঘুরবে, তাই না? হাতে ধনু তীর, তাই না? তো বাবা বলছেন যার মন বাবার কাছে টিকে সে হচ্ছে গণেশ বাচ্চা, আর যার মন বাবার কাছে লাগে না বুদ্ধি চারিদিক ঘুরে বেড়ায়, তাই না? তো বাবা বলছেন সে কোন বাচ্চা হবে? तो योग भी नहीं फिर भी बच्चे तो है ना। हाँ, सर्विस करने वालों का पद ऊंच है, बाकी जो सेवा करबे ऊंचू पद तो पाबेई, बाकी का कम पद होगा, यह पक्का ख्याल रखो। यह बेहद का ड्रामा है, चक्र फिरता रहता है, जैसे रिकॉर्ड फिरता रहता है ना। बाबा बोलছেন सब समय যেন অ্যাটেনশন থাকে ড্রামাতে, কিন্তু প্রত্যেক মুহূর্তে আমার অ্যাক্টিভিটিজ শুটিং হচ্ছে, তাই না? আর একবার যা শুটিং হয়ে গেল সে কল্প কল্প रिपीट হবে। तो हमारी आत्मा में भी ऐसे रिकॉर्ड भरा हुआ है, छोटी आत्मा में इतना सारा पार्ट भरा हुआ है, इसको ही कुदरत कहा जाता है। देखने में तो कुछ भी नहीं आता है, यह समझ की बातें हैं, मोटी बुद्धि वाले समझ न सकें। इनमें हम जो बोलते जाते हैं टाइम पास होता जाता, फिर 5000 बरस बाद रिपीट होगा। ऐसी समझ कोई के पास नहीं। जो महारथी होंगे वो घड़ी घड़ी इन बातों पर ध्यान देकर समझाते रहेंगे। इसीलिए बाबा कहते हैं पहले पहले तो गांठ बांधो बाप के याद की। तो आज के बार बार बाबा बोलছেন কিসের উপরে গাঁঠ বাঁধো? আগে সব মাতাজিরা সব আঁচলে গাঁঠ বাঁধতো না, তো গাঁঠ দেখলে মনে পড়বে যে এই কথার জন্যে গাঁঠটা বাঁধা আছে, তাই না? তো বাবা বলছে তো সেই রকম গাঁঠ বাঁধো, মানে গিট্টি লাগাও যে আমি বাবার ইয়াদে থাকব। बाप कहते हैं मुझे याद करो, आत्मा को अब घर जाना है,
देह के सब संबंध छोड़ देने हैं। जितना हो सके बाप को याद करते रहो, यह पुरुषार्थ है गुप्त। तो बाबा गतकाल होमवर्क दिएছিল नष्ट मोहा हबार, স্মৃতিলব্ধ হবার। তো বাবা আজকে রেজাল্টও দেখছেন। বাবা বলছেন আত্মা এবার বাড়ি ফিরবে, তো দেহ আধারিত সম্বন্ধী, বাড়ি ঘর, সম্পত্তি, বাবা বলছেন বুদ্ধি এবার এগুলোকে ছাড়ো, তাই না? কেন এগুলো বেশি দিন আর তোমার সঙ্গে থাকছে না, তাই না? এগুলো থেকে তোমাকে ডিটেচ হয়ে যেতে হবে। তো প্রিপারেশন আগে থেকে নাও যে যে কোনো মুহূর্তে আমাকে এগুলো ছাড়তে হতে পারে। तो यह पुरुषार्थ है गुप्त। बाबा राय देते हैं परिचय भी बाप का ही दो। याद कम करते हैं तो परिचय भी कम देते हैं। पहले तो बाप का परिचय बुद्धि में बैठे, बोलो अब लिखो बरोबर वो हमारा बाप है। देह सहित सब कुछ छोड़ एक बाप को याद करना है, তাই না? শিব বাবা বারবার আবদার করছেন আমার বাচ্চাগুলোকে বোঝাও যে আমি ওদের বাবা। কেমন অবস্থা দেখো। বাচ্চাকে বোঝাতে হচ্ছে তোমার মাতা পিতা কে আছে। বাচ্চাগুলো এত অবুঝ হয়ে গেছে, তাই না? ভগবানকে এসে বোঝাতে হচ্ছে যে আমি তোমার পিতা আছি, আমাকে চেনো, তাই না? बाबा बोलছেন याद से ही तुम तमो प्रधान से सतो प्रधान बनेंगे। বাবাকে याद ना করলে শত প্রধান হওয়া যাবে না। मुक्ति धाम जीवन मुक्ति धाम में तो दुख दर्द होता नहीं। दिन प्रतिदिन अच्छी बातें समझाई जाती हैं, आपस में भी यही बातें करो। लायक भी बनना चाहिए ना। ब्राह्मण होकर और बाप की रूहानी सेवा न करें तो क्या काम का, তাই না? বাবা বলছেন বর্ষা তো আমি তোমাকে দেব, কিন্তু তোমাকে যোগ্য হতে হবে। তো বাবার বাচ্চা হয়ে যদি বাবার সেবা করবে না তাহলে কি করলে? पढ़ाई को तो अच्छी रीति धारण करना चाहिए ना। তো বাবা বলছেন সেবাও করতে হবে, আবার পড়া ধারণও করতে হবে। কি বলেছে বাবা সেটা যেন বুদ্ধিতে ঘুরতে থাকে। बाबा जानते हैं बहुत हैं जिनको एक अक्षर भी धारणा नहीं होता है, তাই না? বাবা কমপ্লেন করছেন ক্লাসে বসে আছে কিন্তু একটাও কথা বুদ্ধিতে যাচ্ছে না, ধারণা হচ্ছে না। ঠিক বলছে বাবা? হ্যাঁ যাচ্ছে তো, কিছু তো যাচ্ছে নাকি? একেবারেই যাচ্ছে না এরকম তো নিশ্চয়ই কেউ বসেনি। হ্যাঁ यथार्थ रीति बाप को याद करते नहीं है। राजा रानी का पद पाने में मेहनत है, তাই না? রাজা রানীর পদ পাওয়া সহজ নয়। সবটাতে বাবা বলল না জ্ঞান যোগ ধারণা সেবা চারটেতেই পাস উইথ অনার্স হতে হবে, তাই না? কোনোটাই কমজোর থাকলে চলবে না। जो मेहनत करेंगे वही ऊंच पद पाएंगे। मेहनत करे तब राजाई में जा सकते। नंबर 1 को ही स्कॉलरशिप मिलती है। तो जे राजा रानी पदे নিজেকে নিতে পারবে তাকে বাবা স্কলারশিপ দেবে। যে ভালো পড়াশোনা সেই তো স্কলারশিপ পায়। यह लक्ष्मी नारायण स्कॉलरशिप लिए हुए हैं, फिर है नंबरवार। बहुत बड़ा इम्तहान है ना। तो संगम যুগের ব্রাহ্মণ জীবন একটা পরীক্ষা ক্ষেত্র, তাই না? বহুত বড় ইমতিহান, ছোটোখাটো পরীক্ষা হবে না, তাই না? জ্ঞান যোগ ধারণা সেবা, কতটা জ্ঞান ধারণ করেছো, কতটা যোগে থাকো, কতটা ধারণা হয়েছে, কতটা সেবা করেছো, সব কিছুরই হিসেব দিতে হবে, সব কিছুরই পরীক্ষা হবে। तो बाबा बोलছেন स्कॉलरशिप की ही माला बनी हुई है। 8 रतन है ना, 8 हैं, फिर हैं 100, फिर है 16,000। तो সবচেয়ে বেস্ট টপার হবে 8 জন, মানে সত্যযুগের 8খানা মহারাজা। আর তার সঙ্গে হবে 100, তারপরে হবে 100। কেননা সত্যযুগের মহারাজার অন্ডরে যে 100 রাজা থাকবে,
তারপরে 100 রাজার কাছে যে রাজ পরিবার, রাজ দরবারি থাকবে, তাই না? তো বাবা বলছেন তো 8 হ্যাঁ, ফির 100, ফির 16,000, তাই না? 4টে সাবজেক্টেই ভালো মার্কস। तो कितना पुरुषार्थ करना चाहिए माला में पिरोने लिए। अंतर्मुखी रहने का पुरुषार्थ करने से स्कॉलरशिप लेने के अधिकारी बन जाएंगे, তাই না? আজকে বাবা বারবার কিসের উপরে অ্যাটেনশন দিতে বলছেন? অন্তর্মুখী। বাবা বলে না অন্তর্মুখী সদা সুখী। আর যার বাইরের দিকে বাহ্যমুখতা থাকবে, বুদ্ধি বাইরের দিকে যাবে, বাবা বলছেন সদা দুঃখী। সে শুধু দেখতে থাকবে কার্তিকের মতন, কোথায় যুদ্ধ করব, কোথায় ভুল হচ্ছে, কোথায় ঠিক নেই, কে ভালো নেই। আর যে অন্তর্মুখী সে কি দেখবে? আমি কোথায় ভালো নেই। আর যখন নিজেরটা দেখতে পাই তখন খুব সুখ ফিল হয়, আর যখন অন্যের কমি কমজোরি দেখতে পাই তখন খুব দুঃখ ফিল হয়। কিন্তু নিজের কমি কমজোরি দেখতে পেলে পুরুষার্থ আগে বাড়ে, তাই না? এই হচ্ছে অন্তর্মুখতা আর বাহ্যমুখতার ডিফারেন্স। এই হচ্ছে বাবার বাচ্চাদের মধ্যে গণেশ আর কার্তিকের ডিফারেন্স। গণেশের তৃতীয় নেত্র আছে, সে অন্তর্মুখী। কার্তিকের তৃতীয় নেত্র নেই, সে বাহ্যমুখী। শুধু বাইরে কে কোথায় ভুল করলো, কার কমি কমজোরি কি, সে যুদ্ধ করবে। সে সবাইকে ঠিক করবে কিন্তু নিজেকে ঠিক করবে না। আর গণেশ হলো সে কাউকে ঠিক করতে যাবে না, সে নিজেকে ঠিক করবে, তাই না? আর পূজনীয় বেশি কে হয়ে গেল? গণেশ, যে অন্তর্মুখতার পুরুষার্থ করবে, তাই না? তো তুমি বহুত অন্তর্মুখী रहना है, তাই না? সারাক্ষণ বুদ্ধি কার দিকে তাকাবে? নিজের দিকে তাকাবে। আমার কোথায় ঠিক করতে হবে, আমার কোথায় ভুল আছে, অন্যেরটা ঠিক করে আমি পাবোটা কি? আমার নিজেকে ঠিক করব তো আমার বাবা স্কলারশিপ দেবে, তাই না? শিব বাবা খুশি হবে। बाप तो है कल्याणकारी, तो कल्याण के लिए राय देते हैं। कल्याण तो सारी दुनिया का होना है, তাই না? বাবা বলছে তুমি শুধরোবে না তো কি হবে? সারা দুনিয়া শুধরাতে এসছি, তোমাকে কি ছেড়ে দেব? তোমাকেও শুধরাবই, তাই না? परंतु नंबरवार हैं, কিন্তু কে আগে তৈরি হলো তাতে নম্বর হয়ে যাবে না 1 2 3 4 8 108 16,000। তো বাবা বলছে কে কতটা বাবার কথাকে অ্যাকসেপ্ট করলো, কে কতটা নিজেকে তৈরি করলো আর প্রথম নম্বর নিয়ে নিল, সেটাতে বাহাদুরি আছে, তাই না? तो परंतु नंबरवार हैं, तुम यहाँ बाप के पास पढ़ने आए हो, तुम्हारे में भी वो स्टूडेंट अच्छे हैं जो पढ़ाई पर ध्यान देते हैं, तो कोई तो बिल्कुल ध्यान नहीं देते। বাবা কমপ্লেন করছেন, বাড়ি গিয়ে মনে থাকে তো বাবা কি বলেছে, তাহলে আমরা ওই লিস্টে নেই। বাবা বলে बिल्कुल ध्यान नहीं देते हैं, তাই না? तो ऐसे भी बहुत समझते हैं जो भाग्य में होगा, তাই না? ভাগ্যের ভরসায় ছেড়ে দিইনি তো, যা কপালে থাকবে হয়ে যাবে, আমার পুরুষার্থ তো করতে পারি না, ওইভাবে বলি না তো। पढ़ाई की एम ही नहीं है, তাই না? বাবা বলছেন যে বাচ্চা লক্ষ্য রাখলো না যে আমাকে ভালো রেজাল্ট করতে হবে, আমাকে ফার্স্ট ডিভিশনে আসতে হবে, সে মাতা পিতা কি হাজার পাওয়ারফুল টিচাররাও টিউশনি দিক যাই করুক, তার উন্নতি কেউ করতে পারবে না। তো আগে কি চাই? বাচ্চার লক্ষ্য থাকতে চাই যে আমাকে রেজাল্ট ভালো করতে হবে। तो बच्चों को याद का चार्ट रखना है, बाबा बोलছেন रोज चार्ट चेक करते। हमको अब वापिस घर जाना है, ज्ञान तो यहाँ छोड़ जाएंगे, ज्ञान का पाठ पूरा हो जाता है। आत्मा इतनी छोटी, उनमें कितना पाठ है, वंडर है ना? यह सारा अविनाशी ड्रामा है, তাই না? ছোট্ট জ্যোতির্বিন্দু কপালে সবাই, সেই ছোট্ট জ্যোতির্বিন্দুগুলো রোল প্লে করে যাচ্ছে,
ड्रामा चलছে, তাই না? ऐसे ऐसे भी तुम अंतर्मुखी हो, अपने से बातें करते रहो, तो तुमको बहुत खुशी हो कि बाप आकर ऐसी बातें सुनाते हैं कि आत्मा कभी विनाश नहीं होगी, তাই না? এর থেকে খুশির খবর কি আছে যে আত্মার কোনো দিন মৃত্যু হবে না, তাই না? এতদিন তো ভাবতাম যা খুশি তাই করে নি, মরে গেলে আর কিছু থাকবে না। কিন্তু এখন তো বাবা বুঝিয়ে দিয়েছে মরে গেলে বাবু অনেক কিছু আছে, অনেক কিছু, তাই না? বরং আরও হিসেবও থাকবে, চুক্তিও করতে হবে, এই জন্যে ও তো সস্তা নয়, তাই না? তো বাবা বলছেন ड्रामा में एक एक मनुष्य का एक एक चीज का पाठ नोंधा हुआ है, इनको बेअंत भी नहीं कहेंगे, अंत तो पाया है परंतु यह है अनादि। कितनी चीज़ें हैं, इनको कुदरत कहें, ईश्वर की कुदरत भी नहीं कह सकते, वो कहते हैं हमारा भी इसमें पाठ है। শিব বাবা বলছেন আমিও, এই কদিন আগে বাবার মুরলি চললো না, বাবা কি বললো সবচেয়ে পাওয়ারফুল কে আছে দুনিয়াতে? মনে আছে? বাবা বলল ড্রামা পাওয়ারফুল। আজকে বাবা বলছে এই ড্রামাতে আমাকেও এসে টিচারের রোল প্লে করতে হয়, আমিও ড্রামার ভিতরে আছি, ড্রামার বন্ধনে আমিও বেঁধে আছি। बाबा बोलचन वो कहते हमारा भी इसमें पाठ है। अच्छा, मीठे मीठे सिकी लधे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। धारणा के लिए मुख्य सार। 1 नंबर, योग में बहुत मेहनत है, योग में बहुत मेहनत है। ट्रायल करके देखना है, ट्रायल करके देखना है कि कर्म में कितना समय, कि कर्म में कितना समय बाप की याद रहती है, कि कर्म में कितना समय बाप की याद रहती है। याद में रहने से ही कल्याण है, याद में रहने से ही कल्याण है। मीठे माशूक को बहुत प्यार से याद करना है, मीठे माशूक को बहुत प्यार से याद करना है। याद का चार्ट रखना है, याद का चार्ट रखना है। दूसरा पॉइंट, महीन बुद्धि से इस ड्रामा के राज को समझना है, महीन बुद्धि से इस ड्रामा के राज को समझना है। यह बहुत बहुत कल्याणकारी ड्रामा है, यह बहुत बहुत कल्याणकारी ड्रामा है। हम जो बोलते हैं, हम जो बोलते हैं वा करते हैं, हम जो बोलते हैं वा करते हैं वो फिर 5000 बरस बाद रिपीट होगा, वो फिर 5000 बरस बाद रिपीट होगा। इसे यथार्थ समझ, इसे यथार्थ समझ खुशी में रहना है, खुशी में रहना है। तो बाबा बोलছেন ड्रामा
অ্যাকুরেট, যথার্থ, ড্রামা কল্যাণকারী। বাবা বলছেন সব সময়ে যেন মনে থাকে প্রতি মুহূর্তে আমি যা করছি সে কি হচ্ছে, শুটিং হয়ে যাচ্ছে, সব রেকর্ড হয়ে যাচ্ছে, তাই না? মনে হয় কাল পরশুই বাবা বলল, লাস্টে বাবা দেখাবে, দেখো তুমনে ক্যা কিয়া হ্যায়, তাই না? লাস্টে যখন পদ ছোট হয়ে যাবে তো বাচ্চা তো জিজ্ঞেস করবে, বাবা মেরা পদ ऐसा क्यों हो गया? तो बाबा सब रेकॉर्ड देखाबे, देखो क्यों हो गया, तुम खुद देख लो तुमने क्या किया, তাই না? তো ওই জন্যে কত অ্যাটেনশন, যদি ছবিও কার ফটো তোলা হয় তো কত অ্যাটেনশন দেয় যে সব ঠিকঠাক আছে তো, কাপড় জামা ঠিক আছে, মুখের স্মাইলিং আছে, খুশি আছে মুখে, তাই না? তো বাবা বলছেন প্রতি মুহূর্তে তোমার শুটিং চলছে, তো খুশি আছে। तो वरदान, अपने श्रेष्ठ जीवन द्वारा, अपने श्रेष्ठ जीवन द्वारा परमात्म ज्ञान का प्रत्यक्ष प्रूफ देने वाले, परमात्म ज्ञान का प्रत्यक्ष प्रूफ देने वाले माया प्रूफ भव, माया प्रूफ भव, स्वयं को परमात्म ज्ञान का प्रत्यक्ष प्रमाण, स्वयं को परमात्म ज्ञान का प्रत्यक्ष प्रमाण बाप्रूफ समझने से, बाप्रूफ समझने से माया प्रूफ बन जाएंगे, माया प्रूफ बन जाएंगे। बाबा तो अनेक बार बोलेছে বাচ্চাগুলো হলো বাবার শোপিস, তাই না? সারা দুনিয়া, বাবা বলে না তুমি স্টেজের উপরে আছো, তোমাকে সবাই দেখছে, তাই না? তো সবসময় যেন মাথায় থাকে যে ভগবান যে জ্ঞান দেয় তার প্রত্যক্ষ প্রমাণ আমি। এবার আমাকে দিয়ে মানুষেরা জাজ করবে যে ভগবানের জ্ঞান কীরকম, তাহলে আমি কি ওই যোগ্য কাজ করছি? तो प्रत्यक्ष प्रूफ है, प्रत्यक्ष प्रूफ है आपकी श्रेष्ठ पवित्र जीवन, प्रत्यक्ष प्रूफ है आपकी श्रेष्ठ पवित्र जीवन। सबसे बड़ी असंभव से संभव होने वाली बात, सबसे बड़ी असंभव से संभव होने वाली बात प्रवृत्ति में रहते परवृत्ति में रहना, प्रवृत्ति में रहते परवृत्ति में रहना। তো বাবা বলছেন সবচেয়ে বাবার জ্ঞানের প্রমাণ সেটা কি হলো? এক তো পবিত্র জীবন, দুই বাবা বলছে প্রবৃত্তিতে থাকতে পরবৃত্তি মে রহেনা, মানে প্রবৃত্তি মানে গৃহস্থিতে আছি, প্রবৃত্তি মানে পরের বৃত্তি বা ইচ্ছাগুলোকে পূর্ণও করছি, কিন্তু আমি নিজে পরবৃত্তিতে আছি, মানে আমার ইচ্ছাগুলো এই গৃহস্থির ইচ্ছাগুলোর থেকে পরে, তাই না? সাধারণ মানুষের ইচ্ছাগুলোর থেকে আলাদা। देह और देह की दुनिया के, देह और देह की दुनिया के संबंधों से पर न्यारा रहना, देह और देह की दुनिया के संबंधों से पर न्यारा रहना, पुराने शरीर की आँखों से, पुराने शरीर की आँखों से पुरानी दुनिया की वस्तुओं को देखते हुए, पुरानी दुनिया की वस्तुओं को देखते हुए न देखना, न देखना अर्थात संपूर्ण पवित्र जीवन में चलना, अर्थात संपूर्ण पवित्र जीवन में चलना, यही परमात्मा को प्रत्यक्ष करने,
यही परमात्मा को प्रत्यक्ष करने व माया प्रूफ बनने का सहज साधन है। माया प्रूफ बनने का सहज साधन है। तो की करे माया प्रूफ तैरी हब? बाबा पुरुषार्थ शिखिए दिल, निजेके बाबार ज्ञानेर प्रूफ मने करते हबे। और गृहस्थीते केमन थाकबो? पर वृत्तिते थाकबो, माने गृहस्थीर सब इच्छागुलो पूर्ण करे देब, किन्तु आमार इच्छागुलो এই গৃহস্থির কলিযুগী ইচ্ছাগুলোর থেকে আলাদা হবে, ন্যারা প্যারা হবে, তাই না? বাবা বলছেন বাইরের জগতের, তাই না, पुरानी शरीर की आँखों से पुरानी दुनिया की वस्तुओं को देखते हुए ना देखना। सब কিছুর মধ্যে আছি কিন্তু দেখেও দেখছি না। स्लोगन, अटेंशन रूपी पहरेदार ठीक हैं, अटेंशन रूपी पहरेदार ठीक हैं। तो अतीन्द्रिय सुख का खजाना, तो अतीन्द्रिय सुख का खजाना खो नहीं सकता। तो अतीन्द्रिय सुख का खजाना खो नहीं सकता। तो बाबा बोलছেন তোমার সবচেয়ে বড় সম্পত্তি অতীন্দ্রিয় খুশি, মানে কিছু পেলাম আর না পেলাম কিন্তু খুশি, অকারণে খুশি। আর ওর জন্যে বাবা আপনাকে আজকে একটা বডিগার্ড দিল। সে বডিগার্ডের নাম কি? অ্যাটেনশন। অ্যাটেনশন প্লিজ, তাই না? তো বডিগার্ডকে আজকে সারা দিন সঙ্গে রাখবে। কিসের বডিগার্ড? অ্যাটেনশন প্লিজ, তুমি অতীন্দ্রিয় সুখওয়ালা আত্মা। কেন? ড্রামা শুটিং চলছে। ড্রামা শুটিংয়ে তোমার যদি অতীন্দ্রিয় সুখের রূপটা নেই, তাহলে তোমার পদটা কিন্তু নিচু হয়ে যাচ্ছে, তাই না? এর সঙ্গে কম্প্যাটিবল তো পদগুলোও ফিক্স হচ্ছে না। কোন জন্মে আছি, কোন সিঁড়িতে আছি, তারও তো পুরুষার্থ চলছে। তো শুটিং এদিকে চলছে আর পদ ওইদিকে ফিক্স হচ্ছে। শতযুগের পদ লাস্টে ফিক্স হবে, কিন্তু যে সিঁড়িতে আছি সেই জন্মের পদ তো এখনও ফিক্স করছি। আর তার আধার কি? কতটা আমি অতীন্দ্রিয় সুখে অ্যাটেনশন প্লিজ, তাই না? ফটো তোলা হচ্ছে। अव्यक्त इशारे कंबाइंड रूप की स्मृति से सदा विजयी बनो। बाप को कंपेनियन तो बनाया है। कंपेनियन माने, कंपेनियन शब्देर माने हलो साथी। तो काके साथी बानिয়েছি? बाबाके। बाप को कंपेनियन तो बनाया है, अब इसे कंबाइंड रूप में अनुभव करो। বাবা বলছেন বাবাকে কম্পেনিয়ন সাথী বানিয়েছি, কিন্তু এবার শিবশক্তি কম্বাইন্ড হয়ে যাও, তাই না? আর আমাদেরই কম্বাইন্ড স্বরূপের উদাহরণ রাধাকৃষ্ণের ভালোবাসা, গোপীদের কৃষ্ণের সঙ্গে ভালোবাসা, কৃষ্ণ আর অর্জুনের ভালোবাসা, শিব আর পার্বতীর ভালোবাসা, তাই না? গণেশ আর শিব বাবার ভালোবাসা, তাই না? এগুলো কার প্রতীক? এগুলো আমাদের কম্বাইন্ড স্বরূপের প্রতীক, তাই না? তো এগুলো বাচ্চাদেরই ইয়াদগার। তো বাবা বলছেন বাবাকে সাথী তো বানিয়েছো, কিন্তু এবার কোনো না কোনো বন্ধু, সখা, সাজন, সজনী, কোনো না কোনো বা ছেলে, কোনো রকম একটা রিলেশনে কম্বাইন্ড হয়ে যাও, তাই না? তাহলে শিবশক্তি হয়ে যাবে। और इस अनुभव को बार बार स्मृति में लाते लाते स्मृति स्वरूप बन जाओ। और এই কম্বাইন্ড স্বরূপের অনুভব বার বার মনে আনতে আনতে তার স্বরূপ হয়ে যাও। যেমন আমি শিব বাবার কোলের গণেশ, শিব শক্তি দুর্গা, তাই না? কৃষ্ণ আর অর্জুনকে যেমন সখা দেখানো হয়, তাই না? তো বাবা বলছেন এইভাবে তুমি সেই স্বরূপের অনুভবী হয়ে যাও। बार बार चेक करो कि कंबाइंड हूँ। बाबा बोलছে बार बार देखो, জড়ি আবার ফিটকে গেল না তো।
আছে তো, जोड़ी ठीक ठाक আছে, शिव शक्ति कम्बाइंड আছে तो, किनारा तो नहीं कर लिया, बाबा के साइड तो करेंनी तो, जितना कंबाइंड रूप का अनुभव बढ़ाते जाएंगे उतना ब्राह्मण जीवन बहुत प्यारी मनोरंजक अनुभव होगी, তাই না? যত কম্বাইন্ড স্বরূপের অনুভূতি থাকবে অত ব্রাহ্মণ জীবনে মজা পাবে, তাই না? যেরকম অনেকবারও আমি ক্লাসে বলেছি, দাদিদের পুরুষার্থ কেমন থাকতো, ফরিস্তা বাপ দাদার কাছে দাদিরা ফরিস্তা হয়ে সাথে বসে থাকতো শিব পার্বতীর মতো, তাই না? শিব শক্তি কম্বাইন্ড স্বরূপে থাকতো, এটা দাদিদের পুরুষার্থ ছিল, তাই না? প্রকাশমণি দাদির মুখ থেকে, জানকী দাদির মুখ থেকে, গুলজার দাদির মুখ থেকে অনেকবার শুনেছি, তাই না? টিচার্স বোনেদের ক্লাসে দাদিরা নিজের পুরুষার্থ, টিচার্স বোনেরা জিজ্ঞাসা করতো না কি পুরুষার্থ করছেন দাদি, তো দাদি এটা শেখাতো, তাই না? এইভাবে আমি ডিসিশন নিই ফরিস্তা বাপ দাদার কাছে বসে, তাই না? তো বাবা বলছেন কম্বাইন্ড স্বরূপ, শিব শক্তি স্বরূপ, তাই না? এক সেকেন্ডও যেন আলাদা না থাকে। আচ্ছা, ওম শান্তি।